25. ބަންޑާރަ ނައިބުގެ އޮފީހުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފަ ވަނީ 23 ޖޫން 2025ގަ ބޭއްވުނު 2025 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ ހަވަނަ ޖަލްސާގަ. ބިލު ހުށަހެޅުއްވުމަށާ ޖަވާބުދާރީވެވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނިޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު، އެ 15 މިނިޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބަހާލައިގެން ބޭނުން ކުރެވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލު ހުށަހަޅުއްވާ ދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން ގާނޫނު ނަންބަރު 8/2025 ބަންޑާރަ ނައިބު އޮފީހުގެ ގާނޫނަށް ބަޔާންކުރާ ބަންޑާރަ ނައިބު އޮފީހުގެ މަސްއޫލިއްޔަތުތައް މުރާޖަޢާ ކުރުމަށާ، ބަންޑާރަ ނައިބު އޮފީހުގެ ގާނޫނީ ވަކީލުންގެ ވަޒީފާ އަދާކުރުމުގެ ހަމަތައް ގާނޫނުގައި ބަޔާންކުރުމަށް އަދި ބަންޑާރަ ނައިބު އޮފީހުގެ މުވައްޒަފުންގެ މުސާރަޔާ އިނާޔަތްތަކާ ބެހޭ ބައެއް އުސޫލުތައް އިސްލާހު ކުރުމަށްޓަކާ ބުނެވިދިޔަ ގާނޫނަށް ހުށަހަޅާ އިސްލާހުތަކެއް މި. މި ގާނޫނަށް މިދެންނެވި ތަރަހައިގެ ތެރެއިން 14 އިސްލާހެއް ހުށަހެޅިގެން ދާނެ. މި އިސްލާހުތައް ހުށަހެޅުމުގެ މައިގަނޑު ސަބަބަކީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 133 ވަނަ މާއްދާގެ ދަށުން ބަންޑާރަ ނައިބަށް މަތިކޮށްފައިވާ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގައި އެހީތެރިވެދޭނެ ދައުލަތުގެ ވަކީލުންނާ ބަންޑާރަ ނައިބުގެ އޮފީހުގެ މުވައްޒަފުންނާ ގުޅޭ ހިންގުމުގެ އޮނިގަނޑު ގާއިމްކޮށްދޭ ގާނޫނަކަށް ވާއިރު، ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވޭ އިސްލާހުތަކެއް. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހުގެ ބަންޑާރަ ނައިބު އޮފީހުގެ ގާނޫނަށް އަލަށް އަމަލުކުރަން ފަށާފައިވާ ގާނޫނަކަށް ވެފަ، މި ހުށަހަޅާފައިވާ އިސްލާހުތަކީ އެ ގާނޫނުގެ އިތުރަށް ތަފްސީލުކޮށް އަމަލުކުރުމުގައި ފަސޭހަވެގެން ދާނެ ގޮތްތަކެއް ބަޔާންކޮށްފައިވާ އިސްލާހުތަކެއް. އަދި މި އިސްލާހުތަކަށް މުހިއްމުވާ އަނެއް ސަބަބަކީ، ބަންޑާރަ ނައިބު އޮފީހުގެ ގާނޫނަކީ، ގާނޫނު އަސާސީން ބަންޑާރަ ނައިބަށް މަތިކޮށްފައިވާ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތައް އަދާކުރުމުގައި އެހީތެރިވެދޭނެ ދައުލަތުގެ ވަކީލުންނާ ބަންޑާރަ ނައިބު އޮފީހުގެ މުވައްޒަފުންނާ ގުޅޭ ހިންގުމުގެ އޮނިގަނޑު ގާއިމްކޮށްފައިވާ ގާނޫނަކަށް ވާއިރު، އެފަރާތުގެ ހައްގުތައް ކަށަވަރުކޮށް، ސާފުކޮށްދިނުމަށްޓަކާ މި ދެންނެވި އިސްލާހުތައް ހިމެނިފައިވާނެ. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު އިރު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު، ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 8/2025 ބަންޑާރަ ނައިބު އޮފީހުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލެއް މި މަޖިލީހަށް މި ދެންމެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ފަޒާދު ހުށަހަޅުއްވާ ދެއްވި. އާދެ، މި ބިލަކީ އަޅުމެން ވަރަށް ފަހުން މި މަޖިލީހުން ފާސްކޮށްފަ ވާ ބިލެއް. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ބަންޑާރަ ނައިބު އޮފީހުގެ މި ބިލަކީ މުޅިން އަލަށް ތައާރަފް ކުރެވުނު ގާނޫނެއް. އެހެން ހަގީގަތުގަ ގާނޫނެއްވިޔަސް، ގަވާއިދެއްވިޔަސް، އެ ގާނޫނެއް ތައާރަފްކޮށް، އެއަށް އަމަލުކުރަން ފަށާ، އެއަށް ބައެއް އިސްލާހުތައް ގެންނަން ޖެހުމަކީ ހަމަ އަބަދުވެސް އަޅުމެން މި މަޖިލީހުން ކުރަމުންދާ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ އަޅުމެންނަށް ފާހަގަކުރެވޭނެ، މި އަޅުމެން 2008 ވަނަ އަހަރު ފާސްކުރި ގާނޫނު އަސާސީގަ ހިމެނޭ މި ހަމަ ވަރަށް ގިނަ މާއްދާތަކަށްވެސް، އަދި އޭގެ ތެރޭގަ ހިމެނޭ އެހެނިހެން ކަމާ ގުޅުންހުރި ގާނޫނުތަކަށްވެސް މި ވޭތުވެދިޔަ މަޖިލިސްތަކުގަވެސް ވަރަށް ގިނަ އިސްލާހުތަކާ ބަދަލުތައް ވާނެ ގެނެސް. ބައެއް ގާނޫނުތައް އުވާލާފަވެސް ވާނެ. ބައެއް ގާނޫނުތަކަށް އެތައް 15، 20، 25 އިސްލާހު ވެސް ގެނެސްފަ ވާނެ. އެހެން އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މި މަޖިލީހަކީ ހަގީގަތުގަ އެ ރައްޔިތުން މަޖިލީހަކީ އަލަށް ގާނޫނު ތައާރަފް ކުރުމާ، ހެދިފަހުރި ގާނޫނުތަކަށް އިސްލާހު ގެނައުމާ މި މަސައްކަތް ކުރަން އޮންނަ މަޖިލީހެއްކަން. އަޅުމެން މި މަޖިލީހުގަ މިއަދު އަޅުގަނޑު މި އެޓާނީ ބަންޑާރަ ނައިބު އޮފީހުގެ މި ގާނޫނުގެ މި އިސްލާހަށް ވާހަކަ ދައްކަން މި ތެދުވީ، ހަގީގަތުގަ މި އިސްލާހަކީ ސަރުކާރުގެ ފަރާތުން އަޅުމެން ނިސްބަތްވާ ޕީއެންސީގެ ސަރުކާރެއް. މި ސަރުކާރު ފަރާތުން އައިސް އޮތް އިސްލާހަކަށް އަޅުގަނޑު ހީކޮށްގެން މިހިރީ އެމްޑީޕީގެ ފަރާތުން ކޮންމެސް ކަހަލަ ބަހެއް މިއަށް މި ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް، އެބޭފުޅުންގެ ފަރާތްޕުޅުން އެއްވެސް ކަހަލަ ކޮމެންޓެއް ނެތީމަ އަޅުގަނޑު މި ބަލަނީ މީގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތްކަމަށް އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ ވެސް މާނައެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިކަމު. މާލާނެ. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލަކީ މިއަދު ހުށަހެޅިގެން ބަހުސް ކުރަމުން މިދާ، މި ދައުރުގެ، މި ނިމިދިޔަ، މި މަޖިލީހުގެ ނިމިދިޔަ ދައުރުގެ ތެރޭގަ ހުށަހެޅި ފާސްކުރެވި ތަސްދީޤު ކުރެވުނު ބިލެއް. އަނެއްކާ ކުއްލިއަކަށް އެ ބިލު މަޖިލީހުގެ ތަޅުމަށް އައިމާ، މުޅި އަޅުގަނޑު ހީކުރީ ދެން މާއްދާއެއްވަރު ކޮންމެސް ކަހަލަ މައްސަލައެއް އުޅެގެން އިސްލާހު ކޮށްލަން ޖެހުނީ ކަމަށް. ބަލާލިއިރުގަ ބޮޑު ބައެއް، ބޮޑު ބައެއް އިސްލާހު ކުރަން މި ހުށައެޅީ. އަޅުގަނޑުމެން އަބަދުވެސް ދައްކަމުން މިއައީ މި ވާހަކަ އިއްޒަތްތެރި ރައީސް، ޓޫރިޒަމް ގާނޫނު މި މަޖިލީހުގަ ހަތަރު ފަސް ފަހަރު އިސްލާހު ކުރަން ޖެހިއްޖެ. ލާމަރުކަޒީ ގާނޫނު ހަތަރު ފަސް ފަހަރު، ތިން ހަތަރު ފަހަރު އިސްލާހު ކުރަން ޖެހިއްޖެ. ހަމަ މި ދައުރު. މުޅި ޖުމްލަ އެކީ އެހާވަރު. ބަންޑާރަ ނާއިބު އޮފީހުގެ ބިލު އިއްޔެގަ ފާސްކޮށްފަ މިއަދު އަނެއްކާ އިސްލާހު ކުރަން ޖެހުނީމާ، ކޮންމެސް މައްސަލައެއް އެބަ އުޅޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުގަ ކުރާނެ މަސައްކަތެއް ނެތިގެން އަޅުގަނޑުމެން ހުށަހަޅާ ގަރާރެއް ނުވަތަ ކުއްލި މައްސަލައެއް ނޫނީ، ހިނގާނެ ބަހުސެއް މިތާނގަ ނެތުނީމާ، އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާތާ ކިތަންމެ ދުވަހެއް އިއްޒަތްތެރި ރައީސް، އަނެއްކާ ފާސްކޮށް ފޮނުވާލާ ބިލު މި އަންނަނީ ޖެހިގެން އަންނަ ދުވަހު ތަސްދީޤު ކުރުމަށްފަހު އަނެއްކާ މަޖިލީހަށް. އިއްޒަތްތެރި ރައީސް، ކޮންމެސް މައްސަލައެއް އެބަ އުޅުއްވާ ނޫންތޯ؟ މި ކިބާގަވެސް ކޮންމެސް މައްސަލައެއް އެބަ އުޅުއްވާ ނޫންތޯ؟ އެ ހުށަހަޅަން ހުރި ފަރާތް ރައީސުލްޖުމްހޫރިއްޔާ ލެޖިސްލޭޓިވް އެޖެންޑާއެއް ގޮތުގަ އެތައް ގާނޫނެއް އިސްލާހު ކުރައްވާނެ ކަމަށް ތަކުރާރުކޮށް ވިދާޅުވެފަ ވަނީ. އެހެން ނަމަވެސް އެއްވެސް ކަމެއް އިއްޒަތްތެރި ރައީސް ނުހިނގާ ނޫންތޯ؟ އަޅުގަނޑަށް ފެންނަނީ އިއްޒަތްތެރި ރައީސް އިސްނެންގެވުމުގެ މަތިން ގާނޫނުތައް ދިރާސާކޮށް، ގާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް މި މަޖިލީހުން ދިރާސާކޮށް އެކަންކަން އަޅުގަނޑުމެން ކުރާން ފަށަން. އިއްޒަތްތެރި ރައީސް، މި ވަޒީރުންނަށް މިކަން ނުވާ ކަމުގަ ވާނަމަ، ކޮންމެސް ގޮތެއް އަޅުގަނޑުމެން ހަދަންޖެހޭ. އަޅުގަނޑުމެން އެތައް ދިރާސާއެއް ކޮށްފަ ހަދާ ފޮނުވާލާ ބިލު އަނެއް ދުވަހު މަޖިލީހަށް އައިމަ އިއްޒަތްތެރި ރައީސް މިކަން މިހެނެއް ނުވާނެ. ރައްޔިތުން ވެސް އަޅުގަނޑުމެންނާ ދިމާލަށް މަލާމާތް ކުރަން ފަށާ ހިސާބަށް އިއްޒަތްތެރި ރައީސް މިކަން ހިނގާދާނެ. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ނޫންތޯ އަޅުގަނޑުމެން މިތަނުގަ ބަހުސް ކޮށްލީމާ މުޅި ދުނިޔެއަށް ވަމުންދާ ގޮތް. އިއްޒަތްތެރި ރައީސް، އެހެންމަ އަޅުގަނޑަށް ފެނޭ މި މަޖިލީހުގަ މިކަންކަން ކުރާން ފަށަން. އެއްގޮތަކަސް މި އުމަތްޖެހުމުގެ މަޝްރޫއު އަޅުގަނޑުމެން ހުއްޓާލާ، އަޅުގަނޑުމެން މި މަޖިލީހުން ތަންކޮޅެއް ސީރިއަސް މައްސަލައެއް ގޮތުގަ ދެކެ މި މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް ފަށަން އޮތީ ހަމަ އިއްޒަތްތެރި މެމްބަރު އެ ނިންމަވާލެއްވި ހިސާބުން. އަޅުގަނޑު މި ވާހަކަ ތަންކޮޅެއް ގިނަ ދުވަހު މި ކަމާ ބެހޭގޮތުން ދެއްކެވިއްޖެ. ޕީޖީ އޮފީހުގެ މަސައްކަތް ނުހިނގާ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރ ވިދާޅުވަނީ، ހައުސް މެޖޯރިޓީ ލީޑަރ ވިދާޅުވަނީ، ބްރޭކަށް ވެސް ނުގޮހޭ އަޅުގަނޑު މަސައްކަތް ކުރަން. ބްރޭކަށް ދާކަށް ނުޖެހޭ. މިއަދުވެސް އަޅުގަނޑުމެން 10ގެ ކުރިން ނިމޭނެ މަސައްކަތް. މި ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުގެ ޕާޓީއަށް ނުބަލާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުވެސް ދެކެން ފޮތްތަކުގަ ލިޔެފަ އޮއްވާ ބޭ ކޮރަކަސް ކޭން ކޮރު ނުވެދާނެ. އެހެން އަޅުގަނޑު މި ދައްކާ ވާހަކަ، އަޅުގަނޑު ދެއްކިޔަސް މި ވާހަކައިގަ ކަމެއް ހުރެދާނެ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ކޮންމެ ދުވަހަކު ހެނދުނު ފެންވަރާލާން އައިސް ޓައި އަޅާލާ މިތާ 10 ޖެހީމަ ނިންމާލާ ސައިބޯލާން އަޅުމެން ގެޔަށް މިދަނީ. އެގޮތް އަޅުމެންނަށް ކަމުނުދަނީ. އެކަން ނުވަނީ ސަރުކާރުގެ މައްސަލައެއް އޮވެގެންނެއް ނޫނޭ އަޅުން މި ބުނަނީ. އެންމެ ވަޒީރެއްގެ މައްސަލައެއް މިއުޅެނީ. ދެން އިއްތިފާގުން ކަންދިމާކުރި ގޮތުން ކެބިނެޓުގަ އަޅުގަނޑުގެ އެންމެ ގާތް އަޚު އެއީ ވަޒީރަކީ. މި ބަންޑާރަ ނާއިބަށް މިކަން ނުވެގެން އަޅުން މި ވާހަކަ އެތައް ފަހަރަކު ދެއްކި ފަހުން އަނެއްކާ އިއްޔެ އިސްލާހުކޮށް ފޮނުވި ބިލެއް އަނެއްކާ މިއަދު އެ ބިލާ ބެހޭގޮތުން އަޅުން ވާހަކަ ދައްކަން ޖެހެނީ. ދެން އޮތީ ދެ ގަރާރު. ބިލެއްގެ ވާހަކަ އަޅުމެން ދައްކާއިރު ފޮޅުވަތެއް އަކުރެއް ފިއްޔެއް ބަދަލުކޮށްލަން އަޅުމެން ޖަލްސާ މި ބާއްވަނީ އިއްޒަތްތެރި ރައީސް ކޮންމެ ދުވަހަކު އައިސް. ދެން އެހެންނަމަވެސް މަޖިލިސް 10 ޖަހާންދެން ހަމަ އެ ދަނީ ވެސް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް މިދަނީ. ސަރުކާރެއް މިހިސާބަށް ދިޔާމަ އިއްޒަތްތެރި ރައީސް އަމަލު އެބަ ދައްކަން ޖެހޭ. މާދަމާ އެ ފުރާވަޑައިގަންނަވަނީ އަޅުގަނޑުގެ އަޚް ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މުހައްމަދު އިސްމާއިލް އެ ވަޑައިގަންނަވަނީ ހާދާލު އަޅުގަނޑުގެ ދާއިރާ. ދައްކަން އޮތީ ހަމަ އެއްވާހަކައެއް. ކުޑަ ތަންކޮޅެއް ތަފާތުކޮށްލަން. ކުރީ ފަހަރުވެސް މި މަޖިލީހުގެ މެމްބަރުންތަކެއް ދާއިރާ ވަޑައިގެންނެވި. ވިދާޅުވީ އޭރުގެ ސަރުކާރުން ކަންކޮށް އޮތް ގޮތުން މިއަދު ކަމެއް ނުވެގެންނޭ. މިއަދު މުހައްމަދު އިސްމާއިލް ގޮސް ދާއިރާ ދައްކަން އޮތް ވާހަކައަކީ އަދި މާ ފަހުންނޭ މީގުން އެއަށްވުރެ ބޮޑުވަރު ވެފައި އޮތީ. ނަތީޖާ އިއްޒަތްތެރި ރައީސް ފެންނަން އެބަޖެހޭ. ނެއްލާދޫ ސްކޫލު ފާރު ވެއްޓިފަ. އަޅުމެން މިނިސްޓްރީއަށް މި ލިޔަނީ ވިދާޅުވި ވެއްޓުނީމޭ ރޭނޭނީ. މިހާރު އަރިއަޅާލާ އެ މަގު ބަންދުކޮށްފަ. އަޅުން މި އުއްމީދު ކުރަނީ މުޙައްމަދު އިސްމާއިލްގެ މި ދަތުރުގަ ނެއްލާދޫ ސްކޫލުގެ ވަށާފާރު ރޭނޭނެ ކަމަށް އިއްޒަތްތެރި ރައީސް. މި ބަންޑާރަ ނާއިބަށް ދަންނަވައިގެން އަޅުމެން އެބަ ޖެހޭ މިއަށްވުރެ ސްޕީޑް އަވަސް ކުރަން. މުޅި ދައުލަތް ހުއްޓެނީ އިއްޒަތްތެރި ރައީސް މިކަހަލަ މީހުން ގިނަވެގެން. އަޅުން ކުރިން ދުވަސް ދެންނެވި ސްޓެލްކޯ އިންޖީނުގެތައް ހުއްޓުނީ ކީއްވެގެންކަން؟ އެއީ ގަރަބު ގިނަވެގެން. މި ސަރުކާރު ކުރިޔަށް ނުގޮސްގެން މިއުޅެނީ ގަރަބު ގިނަވެގެން އިއްޒަތްތެރި ރައީސް. ބޭނުން ނުކުރެވޭ ވަނަ ސިޔާސީ މަގާމުތައް ގިނަވެގެން. މި އިއްޒަތްތެރި މެމްބަރުން ވެސް ވަރަށް ވާހަކަ ދައްކަން ހަގީގަތުގަވެސް ބޭނުން. އެކަމު ކިހިނެއް ދައްކާނީ؟ ދާއިރާއެއް ކަމެއް ހިނގަނީކީނު، ގުޅާލީމަ ވަޒީރަކު ފޯނެއް ނަގަނީކީނު. އިއްޒަތްތެރި ރައީސް. މި ހުރިހާ މެމްބަރުން ފެނުނީ އަޅުގަނޑަށް އިނގޭ ޕީއެންސީއަށް ތާއީދު ކުރާ މެމްބަރުންނަށް އެބަ ދައްކަން ޖެހޭ ނަތީޖާ. ކަމެއް ކޮށްފަ މިއޮތީ ކޮށްފައޭ ނަތީޖާއެއް ފެންނަން އެބަ ޖެހޭ. އަހަން ވިދާޅުވާނެ ދާރީ ކުރާނެ ފުރުސަތެއް ނެތް. ގާނޫނެއް ހެދޭކަށް އަޅުގަނޑުމެންނަކަށް ނެތް. އެހެންނު އިއްޒަތްތެރި ރައީސް އިސްނަގާ މިކަން ކުރަންޏާ. އެހެން ނަމަވެސް މި ގައުމު މިނޫން ހާލަތަކަށް އެބަ ގެންދަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އަބަދަކު ކުރީ ސަރުކާރޭ ކިޔާގެން މިކަމެއް ނުވާނެ. މިއަދު ދާއިރާއަށް ގޮސް އެ މެމްބަރުން ބުނާނީ ކަމެއް ނުވެގެން މިއުޅެނީ ދައުލަތުގެ ފައިސާ ނެތީމޭ. ރައްޔިތުންނަށް އެބަ އިނގޭ 30 ބުޅަޔަށް ބުޅާ ބަލަން އެބަ ހަރަދު ކުރާކަން 600,000 ރުފިޔާ މަހަކު. ފާރެއް ވެއްޓެނީ ރައްޔިތުންގެ ބޯމައްޗަށް އެޔޮ. މުޅި މަގު ބަންދުކޮށްފަ އެއޮތީ ކުދިކުދި ރަށްރަށް. މިކަންކަން ނުވާ ފައިސާ ނެތިގެންނެއް ނޫން އިއްޒަތްތެރި ރައީސް. ދައުލަތުގެ އާމްދަނީ އިރާދަ ކުރެއްވިޔާ ދަނީ ރަނގަޅުވަމުން. އިރާދަ ކުރެއްވިޔާ ލިބޭ ވަރު އެބަ އިތުރުވޭ. އެހެން ނަމަވެސް ހަރަދު ކުރެވޭ ތަނެއް އަޅުމެންނަށް ނުފެނިގެން މިއުޅެނީ. މި ކޮންމެ ކަމެއް މިގޮތަށް ނިމިގެން ދާއިރުކު އަޅުމެންނަކަށް ވެސް މިތާކު ހަނަކު ނުތިބެވޭނެ. އަޅުން މިދަނީ ދަންނަވަނީ އެހެން އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް މީގެ ނަތީޖާއެއް ފެންނަ ހިސާބަށް. އަޅުގަނޑަށް އެނގޭ އޭޖީ ބަދަލެއް ނުވާނެ. އެހެން ނަމަވެސް ރަނގަޅުކޮށްލެވިދާނެ. އޭޖީއެއްގެ މުސާރަޔާ ބެހޭ ބައި އެއައީ އަނެއް ދުވަހު. މިހާރު ކިތައް ބިލު އެބަން އޭޖީގަ. އެކަމަކު މިއަދު އެއައީ އެ މުސާރައިގެ އޮނިގަނޑާ ބެހޭ ބައި. ފައިސާއާ ބެހެންޏާ ވަރަށް އަވަސްވާނެ އަންނަ އިއްޒަތްތެރި ރައީސް. އޭޖީގެ މައްސަލަ މިހާ އަވަހަށް ބެލެނީކަށް ވެއްޖިޔާ، އޭޖީން އެހެން ބިލްތައް ވެސް މިއަށްވުރެ އަވަހަށް ނިންމެން ޖެހޭނެ. މި ސަރުކާރަށް ކަމެއް ނުވެގެން ހަގީގަތުގަ މިއުޅެނީ ބަންޑާރަ ނާއިބެއް ނެތީމަ. ދައުލަތުގެ ބަންޑާރަ ނާއިބެއް ހުރެގެން މިކަން ނުވަންޏާ، ސަރުކާރުގެ ބަންޑާރަ ނާއިބެއް ލައިގެން ވެސް މިނޫން ހާލަތަކަށް މި މަޖިލިސް ގެންނަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު ހުށަހެޅިފަ މިވާ ބިލަކީ އަޅުމެން ދާދި ފަހުން ފާސްކުރި ބަންޑާރަ ނާއިބުގެ އޮފީސް މިނިވަން މުސްތަޤިއްލު އިދާރާއެއް ގޮތުގަ ގާއިމްކުރުމާ ބެހޭ ޤާނޫނަށް ގެނެވޭ އިސްލާހެއް. އާދެ، އެ ޤާނޫނު ފާސްކުރެވުނުގަ އެ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ވަޒީފާގެ އޮނިގަނޑާ އެ ބާރުތައް އެކުލަވާލެވިފަ އޮތް ގޮތް ރަނގަޅަށް ބަޔާންކުރެވިފަ ނެތީމަ، ނޫނީ ތަފްސީލްކޮށް ނެތީމަ، އެކަން ތަފްސީލް ކުރުމުގެ މަޤްޞަދުގަ މި ބިލް މި މަޖިލީހަށް މިއައީ. އަދި އަޅުމެން މި ގަބޫލުކުރަންޖެހޭ އަޅުމެން ވަރަށް މާތް މަޤްޞަދެއްގަ ބަންޑާރަ ނާއިބުގެ އޮފީސް މިނިވަން މުސްތަޤިއްލު އޮފީހެއް ގޮތުގަ ގާއިމްކުރަން މި ގާނޫނު ފާސްކުރީ. މިހާރުވެސް މި ޕްރޮސެކިއުޓަރ ޖެނެރަލްގެ އޮފީސް ވެސް އަދި އެހެން ބައެއް އޮފީސްތައް ވެސް އެގޮތަށް މިނިވަން މުއައްސަސާތަކެއް ގޮތުގަ، މިނިވަން އޮފީސްތަކެއް ގޮތުގަ ހިނގަމުންދޭ. އަދި ބަންޑާރަ ނާއިބު އޮފީހުގަ ދިމާވި މައްސަލަޔަކީ ސިވިލް ސަރވިސްގެ މުސާރައިގެ އޮނިގަނޑުގެ ތެރެއަށް ފެތޭ ގޮތަށް މުވައްޒަފުން ނަގަން ޖެހުމުގެ ސަބަބުން ރަނގަޅު ފެންވަރު ރަނގަޅު ވަކީލުންނާ މި ކޮލިޓީ މީހުން އެތަނަށް ލިބުން ދަތިވާ ކަމަށް ބަންޑާރަ ނާއިބު އަޅުމެން ބޭނުންވާ ސްޕީޑުގަ ހިނގަމުން ނުދާކަން އަޅުމެންނަށް އެބަ އެނގޭ. މަޖިލީހަށް ލިބެންވާ ބިލްތައް މި ލިބެމުން ނުދިޔުމާ އަދި އެކަންކަން މި ބިލްތައް އައުން ލަސްވަމުން ދާކަން. އަޅުމެން ތެރޭގަ މި މިހާރު އަމަލުކުރަމުންދާ ޤާނޫނު އަސާސީގެ ދަށުން ހެދިފަހުރި ޤާނޫނުތައް އިސްލާހުކޮށްގެން ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅު ކުރެވެން އެބަހުރި. އަދި އަޅުމެން ހަމަ ކޯޓް ޖުޑިޝަރީ ކަންތައްތައް ވެސް އިސްލާހު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ބިލްތަކަށް އިސްލާހު ގެންނަން އެބަ ޖެހޭ. މަދަނީ ކޯޓުގަ މިހާރު ފުނިޖެހިފަހުރި ގިނަ މައްސަލަތަކަކީ މަދަނީ އިޖުރާއަތުގެ ޤާނޫނުގެ ސަބަބުން ފުނިޖެހިފަހުރި މައްސަލަތަކެއް. މަދަނީ އިޖުރާއަތުގެ ޤާނޫނު ވުޖޫދަށް ގެނެވުނު އިރުގަ އޭތި ރޯލް އައުޓް ކުރެވިފަ އޮތީ އެ ކުރަންވާ ގޮތަކަށް ނޫން. އެހެންވީމަ މީޑިއޭޝަންގެ މަރުހަލާ ވެސް ވަނީ މެދުކެނޑިފަ. އެހެންވީމަ އިސްލާހުތަކަކީ ވެސް ވަރަށް ބޮޑެތި އިސްލާހުތަކެއް. އެހެންވީމަ އެ މަސައްކަތް ނުނިމި މަޖިލީހަށް އެކަހަލަ މުހިއްމު ބިލްތައް ނައިސް ލަސްވަމުން ދާތީ އެކަމުގެ ހައްލެއްގެ ގޮތުގަ އަޅުމެން މި ޤާނޫނަށް، މި ޤާނޫނެއް ވުޖޫދު ކުރީ ރަނގަޅު ފެންވަރު ރަނގަޅު ވަކީލުން އެ އޮފީހަށް ލިބިދެވޭނެ ގޮތެއް ހެދުމަށްޓަކާ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ޤާނޫނަށް މި އަމަލު ކުރުމަށްޓަކާ 90 ދުވަހުގެ މުއްދަތެއް ކަނޑައެޅިފަ އޮތްއިރު، އެ 90 ދުވަހުގެ ތެރޭގަ މިހާރު މި ޤާނޫނު ވެސް ފާސްވެގެން އެ އޮނިގަނޑު އެކުލަވާލެވި، އަލުން އަނެއް އެތަނަށް މުވައްޒަފުން ހޯދި ކަންތައްތައް ވީމަ، އަޅުން ގަބޫލުކުރާ ގޮތުގަ ބަންޑާރަ ނާއިބުގެ އޮފީހުގަ މިހާރު މަޑުޖެހިފަ، ފުނިޖެހިފަ ހުރި މަސައްކަތްތައް ކުޑައަޑިވެގެން ދާނެ. އޭރުން އަޅުމެންނަށް މި ރައްޔިތުން ބޭނުންވާ މި އިސްލާހުތައް ބޭނުންވެފަ ހުރި ޤާނޫނުތަކަށް އިސްލާހު ގެނެސްގެން ރައްޔިތުންނަށް މި ލިބެންވާ ޚިދުމަތްތައް ދިނުމުގަ އަޅުމެންނަށް ތަފާތެއް ދެއްކޭނެ. އަޅުން ގަބޫލުކުރަނީ މި އިސްލާހަކީ ވަރަށް ކުޑަ އިސްލާހަކަށް ވާތީ، މާގިނަ ވާހަކައެއް ދެއްކުމެއް ބޭނުމެއް ނެތްހެން. އެހެންނަމަވެސް މި މަޤްޞަދު އަޅުމެންނަށް ހާސިލުވުމަށް މި އެޅޭ ވަރަށް ކުރިއަށް އެޅޭ ފިޔަވަޅަކަށްވާތީ އެ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު މި ފުރުސަތުގެ ބޭނުންކުރީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެޓާނީ ޖެނެރަލް އޮފީހުގެ މި ގާނޫނަށް މި ތަންކޮޅެއް ބޮޑުވަރު އިއްޒަތްތެރި ރައީސް. އަދި ފާސްކުރިތާ އެއް އަހަރު ނުވެ، އަނެއްކާސް 31 މާއްދާ އަނެއްކާސް އޮތީ އިސްލާހު ކުރަން. ހަމަ ހޭގަ ތިބެގެންތޯ މިތަނަށް ބިލު ފޮނުވާ މިއެއްޗިހި ފާސްކޮށް މި ހަދަނީ؟ މިވަރު ބޭފުޅުން ކިހިނެއްތޯ ގޮވާ އުޅޭނީ އަޅުގަނޑުމެން؟ ނޯ، ނޯ، ހަމަ މީ ހަމަ ސީރިއަސް މައްސަލައެއް. ބަލަ ނޭނގޭތޯ މީ އަދި އަހަރެއްވެސް ނުވޭ މިތަނަށް ބިލު ފޮނުވާއިރު މުސާރަޔާ މިއެއްޗިއްސާ އެއްޗިހި ހަމަޖައްސަން ޖެހޭނެ ކަންކަން. މީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. މިއޮތީ ގާނޫނުގެ ނަންބަރާ އެއްޗިހި ބެލީމަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ހާލަތު. މީކީ ނޫން ކަންކަން ހިނގަންޖެހޭނެ ގޮތަކީ. ދެން ނިޒާމީއެއް ނަގާނެ ކަމެއް ނެތޭ. ހުކުރުދޫ އެއާޕޯޓެއް ބަންދެއް ނުކުރާނެ. ކިހިނެއްތަ ވެގަނެގެން ތިއުޅެނީ؟ އެހެން އަޅުގަނޑު ހަމަ ދަންނަވަން މި މަޖިލީސް ރަނގަޅަށް ހިންގުމަށްޓަކާ ރަނގަޅު ބިލްތަކެއް މިތަނަށް އައިސްގެން އަޅުގަނޑުމެންނަށް މިތަންތަން ކުރެވޭނީ. ބިލުގެ ބައިބަޔަށް ފާސްކޮށްފަ ފޮނުވަމުން މިދަނީ، މި އެއްބައި ނުފޮނުވި އޮތީ. އެބައި މިހާރު މިއުޅެނީ އައިސްގެން އިއްޒަތްތެރި ރައީސް. މި ބައިބައި ރަނގަޅަށް މިތަނަށް ފޮނުވިގެން މިކަން ވާނީ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުން ކުރަން ވެއްޖެ ކޮންމެ ކަމެއް ހެޔޮ. ޓެކްސީ ކުންފުންޏެއް ހަދާފަ 100 ޓެކްސީ ގެނައިރުގަ އެއްޗިހި ރަޖިސްޓްރީ ކުރާނެ ގަރާޖެއް ނެތް އެބޭފުޅުންނަކަށް. އާއްމު ރައްޔިތަކު ކާރެއް ގެނެއްސިއްޔާ ގަރާޖު ދެއްކީމަ ވާން ޖެހެނީ. އެހެން ނޫނީ ޖެހެނީ ރަށަކަށް ކުރަން. މެމްބަރުކަން ލިބިގެން މަޖިލީހަށް ބޭފުޅުން އަންނައިރު އަންހެނުންނާ ކާރާ ބާއްވަން މި ޖެހެނީ ރަށުގަ. ބާއްވާފަ މާލެ އަންނަން މި ޖެހެނީ. މީތޯ، މީ ކޮބައިތޯ ކުރީ ޒަމާނުގަ މާލޭ ކުޑަސިޓީ ހިފައިގެން އައުމާ ހުރި ތަފާތަކީ؟ އެ ހާލަތުގަ އަދިވެސް އަޅުގަނޑުމެން މި ތިބީ އިއްޒަތްތެރި ރައީސް. ކޮން ގައުމެއްގަތޯ ރާއްޖެތެރޭ ދުއްވަން ވަކި ނަންބަރެއް، މާލޭގަ ދުއްވަން ވަކި ނަންބަރެއް؟ މި ހަމަ ވިލެޖު އަދިވެސް މި އޮންނަނީ އިނގޭތޯ. މިކަންކަމަކުން އަރައިގަނެވޭކަށް ނެތޭ އިއްޒަތްތެރި ރައީސް. އިއްޔެ ނޫން އިހަށްދުވަހު ޓޫރިޒަމް މިނިސްޓަރާ މި ޓްރާންސްޕޯޓް މިނިސްޓަރ އިއުލާން ކުރީ ދެން ޕައިލެޓުކަން ކިޔަވާކަށް ނުދެވޭ. މިތާ އޮވޭ އެކޮނޮމިކް ކައުންސިލް އިއްޒަތްތެރި ރައީސް. އެތަނުންނޭ އެކަން ފާސް ކުރަން. އަދި އޭގެ އިތުރަށް ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ވެސް ހުރޭ އިއްޒަތްތެރި ރައީސް. އެ މިނިސްޓްރީންނޭ އެކަން އަންގަން ޖެހެނީ ރައްޔިތުންނަށް. ޖެހުނު ދިމާލަކުން ހިތަށް އެރި އެއްޗެއް އަރާ ގޮވާ، ޖެހުނު ދިމާލަކުން ބިލު ހަދާ ފޮނުވާ. އަނެއްހެން ދެން މީ ނެތް ހަމަ ރިހަގަނޑަކަށް ވެސް ނުވެ ރިހައެއް ވެއްޖެ ހުންނަން ޖެހޭ، ރަހައެއް ހުންނަން ޖެހޭނު. މީގެ އެކި